హలో గైస్, వెల్కమ్ బ్యాక్ టు పార్ట్ 2. ఈ వీడియోలో మేము ఆఫ్టర్ లంచ్ తర్వాత ఏం విజిట్ చేసామో మీరు చూడబోతున్నారు. ఇక మీరు ఫస్ట్ పార్ట్ వరకు చూడనట్లయితే చూడండి. దాంట్లో హైలైట్ వచ్చేసి బర్డ్స్ ఫీడింగ్. ఇక పార్ట్ 2 వీడియో అయితే అదిరిపోద్దని చెప్పొచ్చు. దీనిలో చాలా హైలైట్స్ ఉన్నాయి. అందులో ముఖ్యమైనది బర్డ్ ఇంటరాక్షన్.
ఇక అసలు నిజాలు మాట్లాడుకుంటే టికెట్ ప్రైస్ కాస్త ఎక్కువ ఉందనే చెప్పాలి. దాంట్లో ఉన్న అట్రాక్షన్ అన్ని కూడా మనం పెట్టే కాస్ట్ కి యాడ్ చేయవచ్చు. కానీ కొన్ని అట్రాక్షన్స్ అడిషనల్ గా ఇచ్చారు, వాటికి మనం పే చేయాలట. ఇక కిచెన్ లోకి సాక్స్ ఉంటే కానీ ఎలా చేయకపోవడము, వాడికి ఒక ₹30 ఎక్స్ట్రా పే చేయాలి. అలాగే సమ్మర్ లో కనీసం వాటర్ ఫ్రీగా ప్రొవైడ్ చేయడం మానేసి లీటర్ వాటర్ బాటిల్ ₹40 అమ్మడము. రెస్టారెంట్ లో వాళ్ళ మెనూలో ఉన్న వాళ్ళ ఐటమ్స్ కూడా లేకపోవడము, కేవలం ఫాస్ట్ ఫుడ్ ఐటమ్ ఉండడము. ఇక 7 వండర్స్ కు సంబంధించిన ఒక్క నేమ్ బోర్డు కూడా లేకపోవడం, కనీసం నేము దానికి సంబంధించిన చరిత్ర ఉండాల్సిన అవసరం ఉంది. మళ్ళీ త్వరలోనే కలుద్దాం మరో వీడియోతో. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. Subscribe now and press the bell icon. Never miss an update.